ลูกอ๊อด ลูกอ๊อด อาหารบ้านเฮานะคะ ตามฤดูกาล ขายดีขนาดนั้นเจ้า เบิดแล้วเนาะ แม่มีเงินสิบ่แม่ ไม่ได้เข้าทางนี้ เข้าทางนี้ เข้าทางนี้ ซอยเอาอยู่ เห็ดถ่าน ฮะ มี 10 เห็ดรวม มาลูกบ่มีเด้อ เห็ดละโงกบ่ เห็ดรวมบ่ ว่าเห็ดที่ จานเท่าไหร่ จานไอ้ดอกจุ่มนั่น เอามาปล่อยจ้ะ อันบ้านเนี่ย จ้า จานละ 100 บ่ จ้า จานละ 50 บาท ทั้งบ้าน จานละ 50 บาท อันนั้นกิโล 100 บ่ เขาซื้อมาอยู่หั่นเบิด 100 เด้นะ เฮ้ย แต่ซื้ออยู่ไหนเพิ่นบอก เออ ซื้ออยู่เซ็นนั่นแหละ ทางมันไม่ได้ล้าง เพราะว่านี่ซ้ำ ไปซื้อมาแล้วไม่ได้ล้าง นี่เราล้างเลยแล้ว แล้วก็มาทางนี้ก่อนนะ แกงให้เรียบร้อย อันนี้ก็แกงเห็ดคือกัน เออ แกงเอา ถุงละ 40 บ่ 40 บาท แกง เขาซื้ออยู่ น้ำเปล่าไปแล้ว กบ สกายสุดยอดเลย โอ้ยยอดไลค์ก็สกายสุดดีเด้อนะครับ คั่วให้เรียบร้อย ปิ้งฮะ เท่าไหร่เนี่ย 50 บาท 50 บาท ปิ้งกบ ปิ้งกบ กบ เป็ดตุ๋น ไม่เอาน้ำดำ จ้ะ 50 บาท เด้ เป็ดตุ๋น ครับ ขอบคุณนะครับ เออ เป็ดตุ๋น เป็ดตุ๋น มันสุกแห้งอะเนาะ ทุเรียน ทุเรียน มันสุกแรงละ อันนี้ 380 พอได้จ้า ผมเลือกเป็นก้อนได้แล้วจ้า เห็ดระบาดวันนี้ เห็ดเกาหลีก็มี เห็ด เห็ดจ้า เห็ดเยอะเลย เห็ดบดก็มี เห็ดบดพอดีแกงเลยเนาะ ค่ะ อ่อนๆ สวยๆ เลย อ่อนๆ สวยๆ เลย เห็ดหยังอันนี้ เห็ดตะไคร้ เห็ดตะไคร้ ดอกพอดีแกงเลยเนาะ จุ่มๆ เลย เห็ด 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 ดักแด้ แด้ ดักแด้ ถุงละ 20 บาท ถุงละ 100 หอยเชอรี่ก็มี อินทผลัม ชิมได้ ชิมได้ครับ นี่แหละมันต้อง เส้นฝาดๆ เห็ดโลละ 90 เห็ดฟางบ่เนี่ย ดอกบาดดอกจูม เห็ดละจ้า ลูกเห็ด 90 จ้า จานละ 30 จาน 30 ก็หลาย สองจาน 50 บาทจ้า มันไข่ใหญ่ค่ะ ไข่ใหญ่เนาะ มันมีปลาร้าเยอะจ้ะ ไข่ใหญ่ค่ะ เขื่อนลำปาว มา ปลาเก็ดแล้ว ปลาเขื่อนลำปาว มันคั่วเก็ดแล้วมันเมื่อยกว่าเราแนวอื่นแล้ว บ่ เขาปั้นซอกไม้เลย คั่วเก็ดให้เรียบร้อยบัดนี้ แม่น ถุงเท่าไหร่นี่ โลละ 35 3 โล 100 อันนั้น 50 บาท โลครึ่ง โอ้ อันนี้โล นี่ 3 โลเด่น บ่ ของมัน 3 โล ตัวใหญ่เนาะ พอดีปิ้งกินกับตำบักหุ่ง บ่มี บ่ไปบ้านนี่ เจ้าอย่าว่า มันแข็งดีเนาะ โชคดีวะ หน่วยละ 50 บาท มันบ่เละบ่ ส้ม 50 เอาลูกนี้ สมราคา อันนี้ 89 บาท หมอนทอง ไม่หน่อยครับ ไม่มีครับ 89 แห้งเรียบร้อย พอดีกิน 89 บาท เป็นลูกเล็กเนาะ นี่ 300 150 อันนี้ 280 มันสุกแฮงแล้วเนาะ เป็นเนื้อ มันสุกแฮงแล้ว ขายเป็นลูก ขายเป็นลูก สุกแรงแล้ว ครับ ขายเป็นกิโล สามกล่อง 250 อันนี้ ได้เลย กล่องละ 100 พอได้กินอยู่เนาะ แต่มันสุกแฮงแล้ว สำหรับคนที่ชอบเอาไปทำข้าวเหนียวเนาะ ข้าวเหนียวทุเรียน กรอบนอกนุ่มในกว่า 270 อยากได้ด้วยครับ 120 120 เขากินอยู่ แต่ว่ามันบ่มีเจ้าของสิเอา บ่ มันมีแต่สุกพอดีกินแต่แหม มันก็กรอบนอกนุ่มในก็บ่ดี บ่มีเลยแม่ เห็ดสิเบิดแล้วเนาะ ขายดีมากเลย ตลาดนัดคลองถมบ้านน้ำเหมือง อำเภอพังโคน จังหวัดสกลนครนะคะ วันนี้เห็ดระบาดนะคะ เมนูเห็ดนะคะ ร้อย เห็ดปวก เห็ดปวก ค่ะ บ๊ายบาย ขอบคุณที่รับชมนะคะ เจอกันใหม่คลิปหน้าและคลิปต่อๆไปจ้า เราจะพาทุกคนไปทานยำมีปูด้วยนะคะ ปูถุงเท่าไหร่เจ๊ ปู 50 นะคะ ปู 50 บาท อันนี้อะไรเนี่ย หมกไข่ปลา หมกไข่ปลากับทุกอย่างนะคะ หมากเม่าก็มี หมากเม่า หมากเม่า แต่สะออนเห็ดปวกนะ ต้มให้เรียบร้อยค่ะ บ๊ายบายนะคะ เจอกันใหม่คลิปหน้าจ้า ตัดบรรยากาศตลาดนัดประมาณนี้นะคะ